Matthew chapter 4. Τάτε γὰρ Ἰησοῦς ἀνῆκε εἰς τὴν ἐρήμον ὑπὰ τοῦ πνεύματος περασθῆναι ὑπὰ τοῦ διαβόλου. Καὶ νηστούσας ἡμέρας 40 καὶ νύκτας 40 ὕστερον ἐπείνασεν. Καὶ προσελθὼν ὁ πειράζων εἶπεν αὐτῷ· Εἰ υἱὸς εἶ τοῦ Θεοῦ, εἶπον ἵνα οἱ λίθοι οὗτοι ἄρτοι γίνωνται. Ὁ δὲ ἀποκριθεὶς εἶπεν· Γέγραπται, οὐκ ἐπ᾽ ἄρτῳ μόνῳ ζήσεται ὁ ἄνθρωπος, ἀλλ᾽ ἐπὶ παντὶ ῥήματι ἐκπορευομένῳ διὰ στόματος Θεοῦ. Τάτε παραλαμβάνει αὐτὸν ὁ διάβολος εἰς τὴν ἅγιον πόλιν, καὶ ἔστησεν αὐτὸν ἐπὶ τὸ πτερύγιον τοῦ ἱεροῦ, καὶ λέγει αὐτῷ· Εἰ υἱὸς εἶ τοῦ Θεοῦ, βάλλε σεαυτὸν κάτω. Γέγραπται γάρ, ὅτι τοῖς ἀγγέλοις αὐτοῦ ἐντέλλεται περὶ σοῦ, καὶ ἐπὶ χειρῶν ἀροῦσίν σε, μήπατε προσκάψῃς πρὸς λίθον τὸν πόδα σου. Ἔφη αὐτῷ ὁ Ἰησοῦς· Πάλιν γέγραπται, οὐκ ἐκπειράσεις Κύριον τὸν Θεόν σου. Πάλιν παραλαμβάνει αὐτὸν ὁ διάβολος εἰς ἆρας ὑψηλὸν λίον, καὶ δείκνυσιν αὐτῷ πάσας τὰς βασιλείας τοῦ κόσμου καὶ τὴν δόξαν αὐτῶν, καὶ εἶπεν αὐτῷ· Ταύτας οἱ πάντα δῶ σοι, ἐὰν πεσὼν προσκυνήσῃς μοι. Τάτε λέγει αὐτῷ ὁ Ἰησοῦς· Ὑπάγε, Σατανᾶ· γέγραπται γάρ, Κύριον τὸν Θεόν σου προσκυνήσεις, καὶ αὐτῷ μόνῳ λατρούσεις. Τάτε ἀφίεσεν αὐτὸν ὁ διάβολος, καὶ ἰδοὺ ἄγγελοι προσῆλθον καὶ διηκάνουν αὐτῷ. Ἀκούσας δὲ ὅτι Ἰωάννης παραδόθη, ἀναχώρησεν εἰς τὴν Γαλιλαίαν. Καὶ καταλειπὼν τὴν Ναζαρὰ ἐλθὼν κατῴκησεν εἰς Καπαρναούμ τὴν παρὰ θαλασσίαν ἐν ὁρίοις Ζαβουλὼν καὶ Νεφθαλήμ, ἵνα πληρωθῇ τὰ ῥηθεὶν διὰ Ἡσαΐου τοῦ προφήτου λέγοντος· Γῆ Ζαβουλὼν καὶ γῆ Νεφθαλήμ, ἑδ᾽ ἂν θαλάσσης, περὰν τοῦ Ἰορδάνου, Γαλιλαία τῶν ἐθνῶν. Ὁ λαὸς ὁ καθήμενος ἐν σκατείᾳ φῶς εἶδεν μέγα, καὶ τοῖς καθημένοις ἐν χώρᾳ καὶ σκιᾷ θανάτου φῶς ἀνέτειλεν αὐτοῖς. Ἀπὰ τάτε ἔρξεται ὁ Ἰησοῦς κηρύσσειν καὶ λέγειν· Μετανοεῖτε, ἔγγικεν γὰρ ἡ βασιλεία τῶν οὐρανῶν. Περιπατῶν δὲ παρὰ τὴν θάλασσαν τῆς Γαλιλαίας εἶδεν δύο ἀδελφοὺς, Σίμωνα τὸν λεγόμενον Πέτρον καὶ Ἀνδρέαν τὸν ἀδελφὸν αὐτοῦ, βάλλοντας ἀμφίβληστρον εἰς τὴν θάλασσαν, ἦσαν γὰρ ἁλιεῖς. Καὶ λέγει αὐτοῖς· Δοῦτε ἀπείσω μοῦ, καὶ ποιήσω ὑμᾶς ἁλιεῖς ἀνθρώπων. Οἱ δὲ εὐθέως ἀφίντες τὰ δίκτυα ἐκαλούθησαν αὐτῷ. Καὶ προβὰς ἐκεῖθεν εἶδεν ἄλλους δύο ἀδελφούς, Ἰάκωβον τὸν τοῦ Ζεβεδαίου καὶ Ἰωάννην τὸν ἀδελφὸν αὐτοῦ, ἐν τῷ πλοίῳ μετὰ Ζεβεδαίου τοῦ πατρὸς αὐτῶν, καταρτίζοντας τὰ δίκτυα αὐτῶν, καὶ ἐκάλεσεν αὐτούς. Οἱ δὲ εὐθέως ἀφίντες τὰ πλοῖον καὶ τὸν πατέρα αὐτῶν ἐκαλούθησαν αὐτῷ. Καὶ περιήγεν ἐν ὅλῃ τῇ Γαλιλαίᾳ, διδάσκων ἐν ταῖς συναγωγαῖς αὐτῶν καὶ κηρύσσων τὸ εὐαγγέλιον τῆς βασιλείας, καὶ θεραπεύων πᾶσαν νόσον καὶ πᾶσαν μαλακίαν ἐν τῷ λαῷ. Καὶ ἀπῆλθεν ἡ ἀκαὴ αὐτοῦ εἰς ὅλην τὴν Συρίαν, καὶ προσήνεγκαν αὐτῷ πάντας τοὺς κακῶς ἔχοντας ποικίλαις νόσοις, καὶ βασάνοις συνεχομένους, δαιμονιζομένους καὶ σεληνιαζομένους καὶ παραλυτικούς, καὶ ἐθεράπευσεν αὐτούς. Καὶ ἐκαλούθησαν αὐτῷ ἄκλοι πολλοὶ ἀπὰ τῆς Γαλιλαίας καὶ Δεκαπόλεως καὶ Ἱεροσολύμων καὶ Ἰουδαίας καὶ περὰν τοῦ Ἰορδάνου.